여러분, 이건 그냥 팔토시가 아닙니다. 이건 여름 생존템입니다. UV 차단 기본이죠. 햇빛 따위 내 팔에는 못 닿는다. 고밀착 40T로 핏은 자연스럽게, 누가 보면 피부 좋은 줄. 짱짱한 스타킹 소재로 올라감? 걱정 마세요. 그냥 쫀쫀 그 자체. 시원함은 기본 옵션. 인더파우치 쿨토시 냉장고에서 나온 줄. 팔이 더위를 이기는 유일한 방법. 인더파우치 쿨토시 지금 팔에 장착하세요.